안녕하세요. 기술사 77입니다. 이 시간은 날씨가 추워지는데 그 벽난로가 생각나는 그런 계절입니다. 집을 지으면서 또는 뭐 기존의 주택에서 벽난로를 좀 하나 갖고 싶다. 나도 벽난로를 쓰고 싶다. 이렇게 생각하시는 분들이 많은데 오늘은 그 벽난로에 대해서 그 종류와 또 장단점 이런 것들을 좀 같이 살펴보겠습니다. 일반적으로 장작을 떼는 그 벽난로, 그래서 이제 자세하게 분류는 조금 이따 하겠지만은 대체적으로 그 장작을 떼는 벽난로는 어떤 장점과 단점이 있을까? 써보신 분들은 잘 알겠지만은 일단 안 써보신 분들은 그 또 단점, 장점 잘 모를 수가 있어요. 그러면 첫째 장점은 난방비가 절약됩니다. 근데 이것도 그렇게 단적으로만 말할 수가 없고 어떤 여건에 의해서 그 장작계피, 쏘시개 뗄 것들이 많이 확보돼 있고 주변에 널려 있다든지 누가 또 집 짓다가 남은 2x4, 2x6 토막을 뭐 한 차를 갖다 줬다든지 이렇게 그 장작이 있는 경우에는 많이 있는 경우에는 뭐 난방비가 절약되겠죠. 그리고 벽난로 키면은 불 피우면은 금방 또 따뜻해지고 그렇습니다. 그럴 때 또 보일러 안 켜도 되죠. 그리고 그 겨울철에 벽난로 주변에 그런 낭만이 있습니다. 운치가 있죠. 예, 그래서 그런 것도 장점이 될 수 있고 또 세 번째 가장 큰 장점이라고 할 수 있는 거, 여러 가지 구워 먹을 수가 있어요. 고구마, 감자, 뭐 달걀도 구워 먹고 밤도 구워 먹고 심지어 거기 삼겹살도 구워 먹는 분들이 있어요. 그래서 벽난로가 있으면은 그런 먹거리들을 구워 먹는 재미가 있다. 근데 써보신 분들 아시겠지만 단점 뭐가 있어요? 관리하기가 힘듭니다. 또 재가 막 날리죠. 그리고 장작계피도 옆에다 또 갖다 놓고 뭐 또 참 좀 힘들어요. 그런 게 재미로 하면 모르지만은 그걸 다 귀찮아합니다. 그래서 벽난로 갖다 놓고 처음 몇 번 쓰고 또 손님 들어왔을 때 좀 쓰고 안 쓰는 경우가 참 많아요. 두 번째, 초기에 벽난로 구입하고 설치하고 하는데 목돈이 들어갑니다. 그래서 이만큼의 돈을 들인 만큼 벽난로가 과연 그 좋은지 그거는 써보셔야 할 것 같아요. 그리고 세 번째는 그런 이제 비싸게 주고 산 그 가격 대비 사용 빈도가 그렇게 높지가 않습니다. 일단 겨울 한철 쓰는 거죠. 그리고 또 겨울에도 귀찮아서 안 틀고 안 쓰고 그런 경우가 많습니다. 그러면 벽난로가 지금 뭐 장단점을 간단히 말씀드렸는데 이거는 그냥 장작되는 벽난로를 얘기를 한 거예요. 그 외에 벽난로 종류가 많습니다. 그럼 먼저 벽난로를 만드는 그 재질이 어떤 종류가 있냐? 크게 나누면은 철재가 있고 그 다음에는 내화벽돌이나 이렇게 벽돌로 싸서 만든 그런 벽난로도 있는데 철재도 또 두 가지예요. 하나는 철판으로 만든 벽난로가 있고 또 하나는 주물 벽난로입니다. 주물이라는 게 뭐냐면 쇠를 녹여서 틀에다 부어서 만드는 거죠. 주철이라 그러는데 간단히 주철의 특성은 굉장히 고온에서도 강해요. 그리고 이 고온에서도 쇠가 이렇게 변형이 잘 안 됩니다. 그리고 부식성이 좋아요. 내부식성이. 그러니까 녹이 잘 안 난다는 거죠. 거기에 반해서 또 충격을 세게 받으면 깨집니다. 찌그러지는 게 아니라 깨져요. 그래서 이 주물 난로는 내구성도 좋고 열에도 강하고 그리고 그 주물로 부은 그런 멋이 있어요. 지금 그림에서 보듯이 이런 것들이 다 주물 병 다닐 때 학교에 갈탄 난로라는 게 있어요. 조개탄 난로. 그게 주물로 된 겁니다. 그리고 유럽 쪽에서 이 가스 테이블, 뭐 전자레인지, 뭐 이런 주방기구 나오기 전에 또 석유 난로 이런 것도 나오기 전에 석탄 갈탄을 넣는 그런 주물 난로가 주방에서 또 주방 기구로서 쓰기도 하고 그랬어요. 그 다음에 또 주물 난로에다가 범랑을 입힌 게 있죠. 범랑이라는 게 뭐야? 그 세라믹을 이렇게 코팅을 해서 불에 구운 거죠. 범랑. 그러면 철은 뭐예요? 이렇게 산화돼서 시꺼멓게 벽난로 색깔이 다 그런데 이 주물로 해서 범랑을 입힌 벽난로는 그런 난로는 이렇게 뭐 흰색도 낼 수 있고 초록색, 파란색, 빨강색 다 낼 수가 있습니다. 범랑을 입힌 그런 벽난로도 있어요. 그리고 디자인에서는 완전히 이렇게 노출로 된 벽난로가 있을 수가 있고 벽난로라고 할 수가 없죠. 그 다음에 매립형. 매립형이 진정한 벽난로예요. 그리고 약간 노출된 게 있어요. 완전히 매립된 것도 아니고 완전 노출형도 아니고 3면 또는 2면이 노출된 거.
이런 것들이 또 사진에 보듯이 있습니다. 이런 벽난로가 또 모던하게 가능할 수 있는 거는 그 내화유리가 있기 때문에 그래요. 내화유리가 생산되면서 모던하고 깔끔한 그런 형태의 벽난로들이 또 나오고 있습니다. 그 다음에 분류를 하면은 연료에 따라서 그 벽난로들의 연료, 대표적인 게 장작을 넣는 거죠. 장작 넣는 벽난로. 내가 좀 불 피우기도 힘들고 장작값도 꽤 비싸요. 그리고 또 장작도 나무 종류에 따라서 좀 특성이 있습니다. 그래서 제일 좋은 게 참나무 장작이죠. 참나무가 다시 말하면 그 도토리 종류 나무들이 참나무입니다. 오크라 그러죠. 오크. 오크우드. 예, 이게 벽난로로서 아주 좋아요. 화력도 좋고 오래 타고 특히 탈 때 끄름이 없어서 연통이 막히거나 할 일이 없어요. 소나무라든지 송진류 이런 침엽수 종류는 뗄 때 끄름이 많이 생깁니다. 그래서 벽난로가 사진에서 보듯이 잘못하면 꽉 막힐 정도예요. 뭐 다른 걸 떼도 벽난로는 가끔 그 연통을 청소를 해줘야 됩니다. 그래서 그림에 보듯이 연통에 꺾어지는 부분에 연통 마개가 있어요. 그게 소재고 청소구입니다. 저게 있어야 연통 안에 쌓인 끄름, 애쉬들을 다 털어내기가 좀 쉬워요. 연료 중에서 이제 석탄 종류를 떼는 게 있어요. 이 석탄 종류는 화력이 좋기 때문에 이 난로 자체가 좀 작아도 됩니다. 그리고 원체 열을 세게 내기 때문에 사진에서 보듯이 저 주물 난로인데 뻘겋게 달아올랐어요. 저런 정도의 빨강색을 띠면은 그 온도가 한 800도, 900도 정도 되는 그런 온도입니다. 그래서 철판 난로는 저 정도 온도가 올라가면 좀 견디기 힘들어요. 철판이 이렇게 휠 수가 있습니다. 부풀어 오르거나. 그래서 석탄 종류는 갈탄도 있고 괴탄도 있고, 뭐 갈탄, 괴탄 그거는 그 안에 그 석탄 성분에 얼마나 있냐. 또 토탄이라는 것도 있어요. 질이 좀 떨어지는데 흙이 많이 섞인 석탄, 뭐 이렇게 생각하시면 돼요. 그 다음에 이제 가공탄이 있죠. 가공탄. 석탄가루나 또는 숯가루를 가루를 내서 그걸 찍어내요. 동글동글하게. 조개 모양으로 생겨서 조개탄이라고도 하고, 또 이제 바베큐 할 때도 쓰는데 그런 석탄을 찍어서 연료로 쓸 수가 있습니다. 그래서 갈탄난로 그런 데다가 또 쓸 수가 있어요. 그리고 이제 불을 떼니까 연통이 있어야 되죠. 연통. 연통은 크게 스테인레스 관이 있고, 또 아니면 이제 아연도금 철판으로 이렇게 만든 게 있는데, 아무래도 아연도금 철판은 삭고 부식이 빨리 돼요. 그래서 한 뭐 2년 정도 잘 쓰면, 그렇게 하면 삭아서 열을 받으면 더 잘 산화가 됩니다. 못 쓰게 되고, 스테인레스 연통은 꽤 오래 쓸 수가 있어요. 열에도 강하고 말 그대로 부식이 안 되니까. 그리고 이중관으로 만들면 보다 더 안전하죠. 그 굴뚝이 건물 벽을 관통할 때, 물론 내화성 콘크리트나 벽돌집 이런 거는 괜찮은데, 목조주택 같은 경우는 연통이 관통하는 부위에 너무 열받으면은 그 위험하죠. 이런 예가 있었어요. 몇 년 전 양평인데 그 크리스마스에 그 댁에 다 모였어요. 친척들이랑 다 모였어요. 그러니까 애들도 다 같이 왔잖아요. 조카들도 다 왔는데, 어른들은 다 같이 모여서 뭐 화투치기를 하고, 애들은 애들끼리 자 벽난로에 계속 장닭계피를 막 넣은 거예요. 엄청 집어놨어요. 계속 집어놨어요. 막. 그래서 과열이 돼서 연통까지 막 엄청 온도가 올라간 거죠. 근데 연통이 나가는 그 집이 목조주택이었는데, 연통 관통 부위 그 부분에는 앞면이라든지 이 내화성 단열재로 잘 해야 됩니다. 처리를. 근데 거기서 과열이 됐는지 불이 붙었어요. 그래가지고 크리스마스 전날 그 목조주택이 홀랑 다 탄 그런 경우가 있습니다. 근데 이 목재라는 거는 자연 발화점이라는 그 온도가 있어요. 그래서 계속 가열을 해서 한 450도 정도, 400도 이상 올라가면은 불씨가 없어도 불이 확 붙습니다. 그냥 자연적으로. 그 자연 발화라 그러는데, 불씨가 없어도 붙어요. 예를 들어서 뭐 뜨거운 철판, 뭐 다래미판으로 계속 나무에다가 열을 가하면 나무 이 온도가 450도 정도 이상 가열이 되면은 불씨가 어디선가 팍 붙으면서 발화가 돼 버립니다. 그래서 굉장히 위험해요. 벽난로는 특히 목조주택이라든지 연통 같은 거 주의를 좀 해서 놔야 되겠다. 그리고 연통 중에서 청소구를 꼭 만들어서
또 가끔씩 그 연통 안에 끄름을 청소를 해줘야 돼요. 기타 이제 조금 특수한 게 벽난로 겸용 온수 난방할 수 있는 그런 겸용 보일러가 있습니다. 그거는 어떻게 돼 있어요? 그림에선 자세히 안 보이는데 벽난로가 있으면요, 연료, 뭐 장작이라든지 괴탄이라든지 그런 걸 떼잖아요. 근데 벽난로 자체가 물집이 있어요. 안에 물이 이렇게 들어있어서 그 물이 뜨겁게 데펴져서 그 온수 코일로 해서 방바닥을 데필 수 있는, 온수 난방을 할 수 있는 그런 벽난로도 있습니다. 근데 자동차 구조하고 비슷해요. 자동차도 엔진에서 연료가 거기서 연료가 타죠. 그러면서 피스톤이 왕복 운동을 하면서 이제 그걸 또 바퀴를 돌리면서 차가 가는 건데, 엔진에서 계속 피스톤에서 폭발을 하기 때문에 열이 굉장히 납니다. 그래서 엔진 자체에 그 파이프가 있어서 그 안에 물이 돌아요. 물이 돌면서 이 물이 뜨거운 엔진을 식혀서 어디로 가요? 라지에타라는 데로 가죠. 자동차 맨 앞에 그릴이라 그러죠. 그릴. 그러니까 그릴이라면 석쇠. 하여튼 앞에 그 헤드라이트 앞에 그 그릴. 그 바로 안에 라지에타라고 들어 있습니다. 라지에타. 그 엔진을 식히려고 하는 물이 라지에타를 통해서 식어서 다시 엔진으로 들어가요. 그림에서 보듯이 자동차 엔진 구조가 저렇게 생겼는데, 차는 항상 뜨거운 물이 있어요. 물론 전기차 말고 그 엔진으로 그 가는, 그쵸? 그 석유, 휘발유, 디젤을 쓰는 그런 엔진은 항상 저 뜨거운 물이 있습니다. 그래서 그 뜨거운 물줄기를 또 하나 빼가지고 어디 가요? 라지에타처럼 생겼는데 좀 작죠. 거기에 바람을 불어넣어주면 히터가 켜지는 겁니다. 뜨거운 바람이 나오게 되죠. 라지에타는 빨리 식히려면 어떻게 돼요, 물을? 그 표면적이 굉장히 넓어야 되죠. 그래서 물이 아주 꼬불꼬불꼬불 파이프를 지나가는데, 그 파이프도 뭐예요? 빨리 열을 날리기 위해서 파이프에 그 라지에타 핀이 달려 있어요. 가라다란 그 금속 털 같은 게 달려 있어서 열을 빨리 교환을 합니다. 열 전달을 빨리 해요. 근데 지난 시간에 제가 얘기했지만은 동파이프가 온수 난방 파이프로 사라진 이유, 그걸 얘기했는데, 열 전도율이 굉장히 좋죠. 금속이, 알루미늄, 구리 이런 것들이 좋아요. 그래서 라지에타는 알루미늄이나 구리로 되어 있어요. 그래야지 빨리 열을 전달시켜 버릴 수가 있어요. 근데 라지에타를 엑셀 파이프 같은 걸로, 그런 합성수지 파이프로 만들면 어떻게 돼요? 열을 빨리 전달시키지 못하죠. 공기 중으로. 그래서 금속으로 하는 겁니다. 그리고 벽난로가 뭐예요? 장작을 떼야 되고, 또 먼지도 날리고 재도 날리고, 또 공간이 좁으면은 산소를 많이 벽난로 자체가 소모를 시키고, 이런 폐단이 있기 때문에 전기 벽난로라는 게 또 나와 있어요. 그러니까 이거는 말하자면 이미테이션 벽난로죠. 종류가 무지 다양하고, 요새는 언뜻 봐가지고 저 진짜 벽난로인지 저 뭔지 잘 구별이 안 갈 정도예요. 전기 벽난로가 굉장히 많이 다양하게 나와 있습니다. 그래서 네모나게 테레비 모니터처럼 알맹이만 판매를 해요. 그러면 그거를 갖다 벽에다 놓고 테두리를 뭐 벽돌로 장식을 하던, 대리석으로 하던, 뭘로 하던, 하여튼 아이디어대로 그렇게 또 연출을 해볼 수가 있습니다. 전기 벽난로가 있고, 그다음에 얘기했듯이 이제 갈탄난로, 주물이 대부분이죠. 요즘에 별로 안 써요. 근데 저는 이 갈탄난로가 매력적이더라고요. 유럽 그 앤틱 제품, 그 조그매요. 크기가 작은데 그 갈탄, 석탄 벽난로인데 범랑 처리가 돼가지고 아주 이쁜 게 있어요. 어디서 봤냐면, 제가 저 이태원 쪽에 가면은 그 앤틱 가구 거리가 있습니다. 그리고 이제 가스 벽난로가 있어요. 가스 벽난로는 거의 뭐 장작 벽난로랑 비슷한 운치가 있는데, 그 뭐 스위치만 딱 키면 자동으로 가스에 점화가 돼가지고 이렇게 끓음도 별로 없죠. 근데 어차피 실내 산소를 그 소모시키는 건 마찬가지입니다. 그리고 연료가 또 펠렛이라 그러죠. 이렇게 조그만 알갱이들, 나무 톱밥이라든지 나무 부산물을 만든 거 있어요. 그 펠렛이라 그러는데, 펠렛 벽난로도 있습니다. 그래서 펠렛을 이렇게 연료통에다 담으면은 알아서 조금씩 떨어지면서 이렇게 불이 붙는 게 있어요. 그 유명한 게 그 제키 벽난로라고, 아주 사이즈가 다양한데 화력이 엄청 좋습니다. 이렇게 벽난로 종류가 많아요. 사진에서 보듯이 뭐 진짜 종류도 많고, 그런데 여러분들도 집을 건축을 계획하시거나, 또는 기존에 벽난로를 하나 놓고 싶다 그러면
꼭 장작 벽난로도 좋지만 다양한 전기 벽난로, 가스 벽난로, 뭐 필렛 벽난로 이런 것들이 있으니까 잘 검토해 보시고 선택하시기 바랍니다. 아, 이건 중요한 경험인데 장작되는 벽난로를 이렇게 화구가 있어요. 문을 열고 닫고 또 안에 불이 타는 걸 보기 위해서 내화 유리로 되어 있습니다. 내화 유리. 내화 유리로 되어 있는데 굉장히 중요한 거는 이 벽난로 유리문을 닫았을 때 문을 닫았을 때 그 안에 장작 계피가 이 유리가 있다면 유리에 와서 이렇게 닿으면 안 돼요. 예. 충격을 줘서 깨지는 게 아니라 장작이 유리에 이렇게 닿아 있는 상태에서 그 안에서 연소가 되기 시작하면은 유리에 장작이 닿았을 때 이 닿은 부분은 온도가 거기는 뜨거워지지가 않습니다. 이 내열 유리도 전체 유리 다 같이 뜨거워지든지 다 같이 식던지 해야지 장작이 와서 닿으면은 그 부분이 온도가 안 올라가요. 그래서 자동적으로 깨져 버립니다. 네. 그러면은 그 유리는 어디서 사요? 모르죠? 여러분들 그 특수 유리 그거 잘 팔질 않습니다. 로박스라 그러는데 로박스 유리. 그 제가 혹시 이제 그런 일로 인해서 또 다른 뭘로 인해서 부주의로 인해서 그 벽난로 유리창이 깨졌으면은 제가 요 밑에 제 댓글에다가 그 성광 특수유리라는 데가 있어요. 거기에다가 전화로 해서 주문을 하면 택배로 올 수도 있어요. 제가 몇 년 전에 한 이만한 사이즈 한 20cm, 20cm 정도 되면 가격이 한 10,000원에서 20,000원 했던 것 같아요. 그 장작 넣을 때 유리랑 좀 장작이 떨어져야 돼요. 장작이 이렇게 붙어 있으면 안 됩니다. 그래서 오늘은 여기까지 얘기를 드리겠습니다. 더 좋은 영상으로 다음 시간에 뵙겠습니다.